لا شريك له، وأشهد أن محمدا عبد الله ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މިރޭގަ އަޅުގަނޑުމެން ކިޔަވާނެ ޙަދީޘަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައިވާ ޙަދީޘެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތައް އެކި ދާއިރާތަކަށް ބެހިގެން އެބަދޭ. އޭގެ ތެރޭގަ އަޚްލާޤީ ބައެއް ކަހަލަ ސިފަތަކުން އަޅުގަނޑުމެން އެ ސިފަތައް ލިބިގަންނަން ޖެހޭ ވާހަކަ ބަޔާންކޮށްފަ ހުންނަ ޙަދީޘްތައް ވެސް އެބަހުރޭ. އަދި އަނެއްބައި ފަހަރަށް މި އަޅުކަމާ ގުޅޭ ޙަދީޘްތައް ވެސް އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާ. އަޅުކަން ނުވަތަ މުޢާމަލާ ނުވަތަ މިކަންކަމާ ގުޅޭ ޙަދީޘްތައް ވެސް ބަޔާންކޮށްދެއްވާ. މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާނެ ޙަދީޘަކީ އަޚްލާޤީ ގޮތުން އަޅުގަނޑުމެން އެ ސިފަޔަކުން ދުރުހެލިވާން ޖެހޭ ސިފައެއްގެ ވާހަކަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފައިވާ ޙަދީޘެއް. އެ ސިފައިން އަޅުގަނޑުމެން ދުރުހެލި ވެއްޖެކަމުގަ ވާނަމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަވަނީ އަޅުގަނޑުމެން ސުވަރުގެ ވަންނާނެ. އެހެންވީމަ، ނޭދެވޭ ސިފައެއް، އެ ސިފަ އަޅުގަނޑުމެން ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، އެކަން ނުކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ސުވަރުގެ ލިބޭނެ ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަ އެބައޮތް. ކޮންމެއަކަސް، އަބޫ ހުރައިރަތު ރަޟިޔަﷲ ޢަންހު، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެން މި އައިސްފައި ވަނީ، عن أبي هريرة رضي الله عنه أن رجلا قال للنبي صلى الله عليه وسلم. މީހަކު އައިއްސަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހުގަ މި ދަންނަވަނީ، أوصني، ތިމަންނާޔަށް ވަޞިއްޔަތެއް ކޮށްދެއްވާށޭ. أوصني. قال: لا تغضب. فردد مرارا، قال: لا تغضب. ކޮންމެއަކަސް މީހަކު އައިއްސަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މި ދަންނަވަނީ، ތިމަންނާޔަށް އެ ކަމެއް ކުރުމުން ތިމަންނާއަށް މަންފާ ކުރާނެ ކަމެއް ތިމަންނާއަށް ބުނެދޭށޭ. ނުވަތަ ތިމަންނާއަށް ކަމެއް ހެޔޮ ކަމެއް ބަޔާންކޮށްދެއްވާށޭ. دلني على عمل ينفعني. މަންފާ ކުރާނެ ކަމެއް ކަލޭގެފާނު ތިމަންނައަށް އުނގަންނާދޭށޭ. ކޮންމެއަކަސް ބަހުގަ މި އަންނަނީ ވަޞިއްޔަތެއް، ތިމަންނައަށް ހެޔޮ ކަމަކަށް ވަޞިއްޔަތް ކުރާށޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا تغضب، ރުޅި ނާންނާށޭ. ދެންވެސް އެކަލޭގެފާނު ތަކުރާރު ކުރައްވަން ހަމަ ސުވާލު ކުރެއްވުމުން، قال: لا تغضب، ރުޅި ނާންނާށޭ. އެއީ ޙަދީޘް ނިމުނީ. ކޮންމެއަކަސް މި ވަރަށް ކުރުކުރު ޙަދީޘެއް. މިއީ އަޅުގަނޑުމެން މި ޙަދީޘަކާ މެދުގަ ވަރަށް ފުންކޮށް ވިސްނާލަން ޖެހޭ ޙަދީޘެއް. މި ޙަދީޘްގަ މި ބަޔާންވެގެން މިވަނީ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޞަޙާބީ ބޭކަލެއް ސުވާލު ދެންނެވުމުން އެ ކަމެއްގަ އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭ ކަމެއް، އެއީ ރުޅި އައުމުން ދުރުހެލިވުން. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ، ރުޅި އަންނާނެހާ އެންމެހާ ކަންތައްތަކުން ވެސް ދުރުހެލިވާން އެބަ ޖެހޭކަން. ފުރަތަމަ ކަމަކަށް ރުޅި އަންނާނެހާ އެންމެހާ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުހެލިވީމަ، އޭރުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ރުޅިއެއް ނާންނާނެ. އެނގިވަޑައިގަންނަވާނެ ފަދަ ރުޅިއަކީ މީ އިންސާނާގެ މި ހަށިގަނޑުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ވަރަށް ތަފާތު ޣަރީޒާއެއް މީ. ކޮންމެ މީހަކީ ވެސް ހަމަ މި ރުޅީގެ އަސަރު ކޮންމެ މީހެއްގެ ކިބާގަ ވެސް ހުންނާނެ. ނަމަވެސް، މި ރުޅި، މި ނަފްސު ކޮންޓްރޯލް ކުރުމުގެ ބާރު އެކި މީހުންގެ ތަފާތު. ބައެއް މީހުން ރުޅިއައީމަ، އެ ރުޅިއެއް ކޮންޓްރޯލެއް ނުކުރެވޭ، އެ ރުޅިގަނޑު އިތުރަށް ގަދަވަނީ، އެ ރުޅި ފަޅައިގެން ދަނީ. އަނެއްބައި މީހުންނަކީ އެ ރުޅި އައީމަ، އެ ރުޅި ކޮންޓްރޯލް ކުރާ މީހުން. ރުޅިއަށް އޭގެ ޒާތުގަ އެކި އެކައްޗަކަށް ބަލާއިރުގަ، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ރުޅި އޭގެ ޒާތުގަ އެކި އެއްޗަކަށް ޙަރާން ނޫންކަން. މާނަޔަކީ، ގޯސްކޮށް ކަމެއް ހިނގާކަމުގަ ވާނަމަ، އެކަންކަމަށް އަޅުގަނޑުމެން އިންކާރު ކުރަން ޖެހޭނެކަމަށް، އެކަންކަމަށް އަޅުގަނޑުމެން ނުރުހުންތެރިވާން ޖެހޭނެކަން، އެފަދަ ނުބައިކަމެއް ކުރާ މީހާ ދެކެ އަޅުގަނޑުމެން ރުޅިއަރަން ޖެހޭނެކަން އެ މައްސަލައެއް ނޫން. އެކަމަކު، މިހުންނަ ކަންތައްތަކަށް، އާދައިގެ ކަންތައްތަކަށް، އާންމު މީހަކު ކޮށްލާ ކަންތައްތަކަށް، އެ ކަންކަމާ އަޅުގަނޑުމެން ރުޅިއައުން ދީނުގަ ވަނީ މަނާ ކުރައްވާފަ. އެހެންވީމަ، އެފަދަ އާދައިގެ ކަންތައްތަކަށް އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ އެއްވެސް މީހަކު ދެކެ ރުޅިއައިސްގެން ނުވާނެ. ދެން ޙަދީޘް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ މި ޙަދީޘްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މި ދަންނަވާ ބޭކަލަކީ ޖާރިޔަތު ބިން ޤުދާމާ ރަޟިޔަﷲ ޢަންހު. މި ކަލޭގެފާނާ ބެހޭގޮތުން ރިވާވެގެން އައިސްފަވޭ ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުގަ ފަހަރުގަ ވެދާނެޔޭ އެ ބޭކަލަކީ ޖާރިޔަތު ބިން ޤުދާމާއަކީ ވަރަށް ރުޅިގަދަ ބޭކަލެއް ކަމުގަ. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުން ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެންނަން ހުންނަނީ، އެ ސުވާލު ކުރާ މީހެއްގެ ޙާލަތަށް ބަލާފަ، އެކަލޭގެފާނު ވަރަށް ގިނަ ފަހަރަށް ޖަވާބު ދެއްވާފަ އެބަހުރޭ. އެހެންވީމަ، މިގޮތަށް އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ސަބަބެއް ކަމުގަ ވެގެން ހިނގައިދާނެޔޭ، އެކަލޭގެފާނަކީ އެ ސުވާލު ކުރެވުނު ބޭކަލަކީ އެއީ ރުޅި ގަދަ ބޭކަލަކަށް ވުން އެކަށީގެންވޭ. ކޮންމެއަކަސް ޢިލްމުވެރިން ރުޅިން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭ ކަމަށް ވަރަށް ގިނަ ބަސްފުޅުތައް ބަޔާން ކުރައްވާފަ. އެގޮތުން ޖަޢުފަރު ބިން މުޙައްމަދު ވިދާޅުވާ ގޮތުގަ، رضي الله عنهم، رحمهم الله جميعا، ވިދާޅުވާ ގޮތުގަ، الغضب مفتاح كل شر. މި ރުޅިއަކީ މީ ހުރިހާ ނުބައިކަމެއްގެ ތަޅުދަނޑިއޭ މީ. ރުޅިއައުމާ އެކުގަ މީހާގެ ނަފްސު ކޮންޓްރޯލް ނެއްޓިގެންދާނެ. އެފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ ކަންތައްތައް ވެގެން މިދަނީ. މިގޮތުން ޢިލްމުވެރި ބޭކަލުން ބަޔާން ކުރައްވާ ގޮތުގަ، ރުޅި އަންނަ މީހަކު ރުޅި އައުމާ އެކުގަ އެބަ ކަންތައްތަކެއް އެބަ ކުރޭ. ބައެއް މީހުން އެމީހުންގެ ޢަމަލުން އެބަ ކަންތައްތަކެއް ކުރޭ. އަނެއްބައި މީހުން އެމީހުންގެ މި ދުލުން ނުވަތަ އަނެއްބައި މީހުން އެމީހުންގެ ޢަމަލުން އެބަ ކަންތައްތަކެއް ކުރޭ. މިގޮތުން ބައެއް މީހުންނަށް ރުޅިއައުމާ އެކުގަ އަތް އިސްކުރެވޭތަން އެބަ އާދޭ. وقال ابن رجب: وينشأ من ذلك أي من الغضب كثير من الأفعال المحرمة كالقتل والضرب وأنواع الظلم والعدوان وكثير من الأقوال المحرمة كالقذف والسب والفحش. ކޮންމެއަކަސް މި ބަޔާން ކުރައްވަނީ އިބްނު ރަޖަބް ރަޙިމަހުﷲ މި ވިދާޅުވަނީ، މި ރުޅި އައުމާއެކުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ކުރެވޭ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނުވަތަ މި ދީނުގަ ނަހީ ކުރައްވާފައިވާ ކަންތައްތައް. އޭގެ ތެރޭގަ މީހުންނަށް އެބަ ގެއްލުން ދެވޭ. އޭގެ ތެރޭގަ މީހުންނަށް އެބަ މި ފުރާނަ ދުއްވާލެވޭ، މަރާލެވޭ. އަދި ތަފާތު އެކި ކަހަލަ ބަސްބަސް ދުލުން އެބަ ބޭރުކުރޭ. މީހުންގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އެބަ އެޅުވޭ. މީހުންނަށް މަލާމާތް ކުރެވޭ. ނުބައި ފާޙިޝް ވާހަކަތައް މީހުންނާ ބެހޭ ގޮތުން އެބަ ދެކެވޭ. އެހެންވީމަ، މި ވާހަކަތަކަކީ މީ ރުޅި އައީމަ އެމީހާގެ އަމިއްލަ ނަފްސު ކޮންޓްރޯލް ނުކުރެވިގެން އެމީހާއަށް ބުނެވޭ ބަސްބަސް. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ސަމާލުކަން ދޭން ޖެހޭނެ ކަންތައްތައް. ބައެއް މީހުންނަށް ރުޅި އައުމާއެކުގަ އެމީހެއްގެ ނަފްސު ކޮންޓްރޯލް އެބަ ނެއްޓިގެން އެބަދޭ. އެހެންވީމަ، އެފަދަ މީހަކު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ އެމީހާގެ އަމިއްލަ ނަފްސާ މެދުގަ. ތިމަންނާގެ ރުޅި އައުމާއެކުގަ ތިމަންނަޔަކީ ނަފްސު ކޮންޓްރޯލް ކުރެވޭ މީހެއް ނޫންކަން، ތިމަންނަގެ ރުޅި އިންތިހާ މައްޗަށް ދާކަން. އެހެންވީމަ، އެމީހަކު އަމިއްލައަށް އެ ކަންކަމާ މެދު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. މިހާރުގެ ޢިލްމުވެރި ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ، މި ރުޅި ގަދަ މީހުން، އިންތިހާއަށް ރުޅި ގަދަ މީހުން އެބަޖެހޭ މި މެޑިކަލީ ފަރުވާވެސް ހޯދަން. ހަމައެކަނި މި ދީނީ ގޮތުން، ރޫޙާނީ ގޮތުން ކަން މަސައްކަތް ކުރުމުގެ އިތުރުން، އެމީހަކު އެބަ ބަލަން ޖެހޭ މެޑިކަލީ ފަރުވާތައް ހޯދާން ވެސް މި ރުޅި ކޮންޓްރޯލް ކުރެވޭތޯ. ތިބޭފުޅުން ނިކަން ވިސްނާވަޑައިގަންނަވާ، މި ދުނިޔޭގަ އަޅުގަނޑުމެން އުޅެމުން މިދަނީ ބައިވަރު މީހުންނާ އެކީގަ. ބައެއް މީހުން މި ރުޅި ގަދަކަން މި ފެނިގެންދަނީ ގޭތެރޭގަ އުޅެމުން ދާއިރުގަ. މިސާލަކަށް، ގޭތެރެއިން އޭނަ ވަދެގެން ދާއިރުގަ ދަރީންގެ ކަންތައްތައް ހުންނަ ގޮތުން ރުޅި އައިސްދާނެ. ދަރިޔަކު ހުރެދާނެ ހެދުމެއް ނުލާ. ކުޑަކުޑަ ދަރިއެއް، ކުޑަކުޑަ ކުއްޖަކު. ދަރިޔަކު ހުރެދާނެ ތުން ނުދޮވެ. ދަރީންގެ ކުޅޭ އެއްޗެއް ހުރެދާނެ ބިންމަތީގަ. މިފަދަ ކަންތައްތަކާ އެބަ ފިރިން ވަރަށް ގިނަ ފަހަރަށް އެބަ ރުޅިއާދޭ. އަނެއްބައި ފަހަރު އަންހެނުން ކުރާ ކުޑަކުޑަ ކަމަކުން ރުޅިގަދަވެގެން ހިނގައިދާނެ. މީގެ ނަތީޖާއެއް ގޮތުން މި ވެގެން މި ދަނީ ރުޅި ގަދަ މީހުން އޭގެ ޒާތުގަ ރުޅިއައިސް ހުންނަނިއްޔެއްނު. އޭގެ ނުބައި އަސަރު އެމީހާގެ ހަށިގަނޑުން ބޭރަށް ފާޅުވާތީ މީގެ މައްސަލައަކީ. ރުޅިއައިސް އެމީހަކު އަމިއްލައަށް ރުޅި ގަދަވެގެން ހުންނަނޯ މައްސަލައެއް ނެތް. ރުޅިއައިސް އޭގެ ނޭދެވޭ ނަތީޖާ އެހެން މީހުންނަށް ފެންނާތީ މީގެ މައްސަލައަކީ. ރުޅިއައިސްގެން ދަރިންނަށް އަނިޔާ ކުރަނީ، ރުޅިގަދަވެގެން އެ ރުޅިގަނޑުގެ އަސަރު މިކުރަނީ އަނބީންނަށް، ދަރިންނަށް، އަދި އެކުގަ މަސައްކަތް ކުރާ މީހުންނަށް. އެހެންވީމަ އޮފީސް މާހައުލުގަ ނުވަތަ މަސައްކަތުގެ މައިދާނުގަ މަސައްކަތް ކުރާއިރުގަ ވެސް މި ރުޅި ކޮންޓްރޯލް ކުރުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. ބައެއް މީހުން ބުނަނީ، ތިމަންނައަށް ފަސޭހައީ ރުޅި އައީމަ، އެ ރުޅީގެ އަސަރު އެހެން މީހުންނަށް ބޭލީމައޭ، ނުވަތަ އެހެން މީހުންނަށް އެއްޗެހި ކިޔާލީމައޭ ތިމަންނަ ހިތްހަމަޖެހެނީ. މީގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކުތާއަކީ، ފަހަރުގަ އަޅުގަނޑު ރުޅިގަދަ މީހެއް މިސާލަކަށް، އަޅުގަނޑަށް މި ހިތްހަމަޖެހެނީ އަނެއް މީހާޔާ ދިމާލަށް ހެއްދެވި ނެހެއްދެވި ގޮވީމަ. އެކަމަކު އަނެއް މީހާ ހިތްހަމަނުޖެހިދާނެތަ އޭނާ ދިމާލަށް ހެއްދެވި ނެހެއްދެވި ގޮވީމަ، ނުވަތަ އެ އަރާފުޅި ރުޅިގަނޑު އަނެއް މީހާ ބޭލީމަ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. މީހަކާ ދިމާލަށް ރުޅިއައިސް ހުރެގެން އެ ބޭރުކުރާ ބަސްތަކުގެ ސަބަބުން އަނެއް މީހާގެ ހިތް ނުސާފުވާނެ އަނެއް މީހާޔަށް. ފަހަރުގަ އެ ރުޅިގަނޑު އެ ބާލާ މީހާ އޭނާގެ ހިތަށް ފަސޭހަވެގެން ހިނގާދާނެ. އެކަމަކު އެ ބުނެވޭ މީހާ އޭނާގެ ހިތުގަ އެއްކަލަ މީހާ މެދުގަ އޮންނާނެ ކޮންމެވެސް ކަހަލަ ނުކިއްސަރުކަމެއް. އޭނާޔަކަށް މާފެއް ނުކުރެވޭނެ. އެހެންވީމަ، ލޮބުވެތި އިއްޒަތްތެރި ބޭފުޅުންނޭ، ރުޅި ކޮންޓްރޯލް ކުރަން ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރަން އެބަ ޖެހޭ. ރުޅި އަންނަ ކަމުގަ ވާނަމަ، އެ ރުޅި ނާސް ވޭތޯ އަޅުގަނޑުމެން އެބަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން އެބަ ޖެހޭ. ބައެއް މީހުން އަދި ބަލާނެ، މި ރުޅި ގަދަ މީހެއްވިއްޔާ އިތުރަށް ރުޅި އަރުވާލެވޭތޯ ވެސް. އެހެންވެ، އެފަދަ މީހުންނާ އެކީގަ ނޫޅުމަށް އަޅުގަނޑުމެން ވިސްނަންވީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެން އެނގޭ ގޮތުގަ މި ރުޅި އަންނަ ހިނދުގަ އެ ރުޅި ކޮންޓްރޯލް ކުރާ މީހާޔަށް އެބަހުރި ވަރަށް ރަނގަޅު ޙަދީޘް ބަސްފުޅުތައް އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފަ. އެމީހުންނަށް ހުރި ދަރުމަޔާ ސަވާބުގެ ވާހަކަ އެބަހުރި ބަޔާންކޮށްދެއްވާފަ. އޭގެތެރެއިން އެއް ޙަދީޘެއްގަ އައިސް މިވަނީ އަބުއްދަރްދާ ރަޟިޔަﷲ ޢަންހު މި ސުވާލު ކުރައްވަނީ، دلني على عمل يدخلني الجنة. ތިމަންނާ ސުވަރުގެ ވަންނާނެ ކަމެއް ތިމަންނާ ބަޔާންކޮށްދެއްވާށޭ. ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، لا تغضب ولك الجنة. ރުޅި ނާންނާށޭ، ރުޅި މައިތިރި ކުރާށޭ، އޭރުން ކަލޭގެފާނު ސުވަރުގެ ވަންނަ ހުއްޓޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މިކަން ހަނދާނުގަ ބަހައްޓަންވީ. ރުޅި އަންނަ ހިނދުގަ އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަންވީ، ތިމަންނަ މި އަންނަ ރުޅި ކޮންޓްރޯލް ކޮށްފި ކަމުގަ ވާނަމަ، ތިމަންނައަށް މި ލިބޭ ސަވާބަކީ، ތިމަންނަ މި އޮތް އިނާމަކީ، ތިމަންނަ ސުވަރުގެއަށްކަން ވަދެގެން މިދަނީ. މިކަން އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓާފިނަމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ރުޅި ކޮންޓްރޯލް ކުރެވޭނެ. އަދިވެސް އެހެން ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި އަންގަވަނީ، ޙަދީޘް ކުރައްވަނީ، ليس الشديد بالصرعة إنما الشديد الذي يملك نفسه عند الغضب. އެންމެ ބާރުގަދަ މީހަކީ، އެންމެ ވަރުގަދަ މީހަކީ، އެންމެ ރުޅިގަދަ މީހާއެއް ނޫނޭ. އެހެނެއްކަމަކު އެންމެ ބާރުގަދަ މީހަކީ، އެކެ ރުޅި އަންނަ ހިނދުގަ އެ ރުޅީގެ މައްޗަށް، އެ ނަފްސުގެ މައްޗަށް ގަދަވެގަންނަ މީހާ، މާނައަކީ އެ ރުޅި ކޮންޓްރޯލް ކުރާ މީހާ، އެއީ އެންމެ ބާރުގަދަ މީހަކީ. އެހެން އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ބަލަންވީ ރުޅި އަންނަ ހިނދުގަ އެ ރުޅި ކޮންޓްރޯލް ކުރެވޭތޯ. ކީރިތި ޤުރުއާނަށް ބަލާއިރުގަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ރުޅި ކޮންޓްރޯލް ކުރުމަށް އިރުޝާދު ދެއްވާފައިތަން. އެގޮތުން އާލި ޢިމްރާން ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، والكاظمين الغيظ والعافين عن الناس. އެބައިމީހުންނަކީ ރުޅި މަތަކޮށް ކޮންޓްރޯލްކޮށް ހިފަހައްޓާ މީހުންނޭ، އަދި މީސްތަކުންނަށް މާފުކުރާ މީހުންނޭ. އެހެންވީމަ، ރުޅި އައިސް ހުންނަ އިރުގަ އަޅުގަނޑުމެން ބަލަންވީ މީހަކާ ދިމާލަށް އެއްޗެކޭ ނުބުނެވޭތޯ، އަތުންފައިން ގޯސް ނުހަދަވޭތޯ، އެމީހަކު އަޅުގަނޑުމެން ރުޅި އެރުވި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ހިތްހަމަނުޖެހޭ ކަމެއް ކުރި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ރުޅި ނާންނާނެ، އަދި އަޅުގަނޑުމެން އެމީހަކަށް މާފު ކުރާނެ. އެ ކީއްވެ އަޅުގަނޑުމެން މާފު މިކުރަނީ؟ މި އާޔަތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރުމަށްޓަކާ. އަދިވެސް އެހެން ޙަދީޘް ބަސް، އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ އެބައިމީހުންގެ މަތިވެރިކަމުގެ ވާހަކަ ބަޔާން ކުރައްވަމުން، وإذا ما غضبوا هم يغفرون، އަދި އެއުރެންނީ ރުޅި އަތުވެއްޖެ ހިނދުގަ މާފު ކުރާ ބައެކޭ. އެހެންވީމަ، ރުޅި އަންނަ ހިނދުގަ އެ ކޮންޓްރޯލް ކުރުމާއެކުގަ އަނެއްމީހާ މާފު ކުރުމަކީ އެންމެ ހެޔޮ މީހުން. ލޮބުވެތި އިއްޒަތްތެރި ބޭފުޅުންނޭ، މިހެން އަދި ބުނެލާފަ މި ނިމުނީއެއްނު. އަޅުގަނޑުމެން ބަލާލަމާތޯ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށް. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ އެބަ ހުރިތޯ، އެކަލޭގެފާނު ރުޅި އަންނަ ކަންތައްތަކާ ދިމާވެފަ؟ އޭގެ ތެރޭގަ ހިނގާދިޔަ އެއް ޙާދިސާއަކީ އެއްދުވަހަކު. މިހާރު މި ޙާދިސާތަކުން އަޅުގަނޑުމެން ލިބެންޖެހޭ ޢިބްރަތަކީ، އެކަލޭގެފާނަށް އެ ރުޅި އަންނަ ވަގުތުގަ އެ ހިތްހަމަނުޖެހޭ ކަންތައްތައް ދިމާވީމަ، އެކަލޭގެފާނު ކިހިނެއްތޯ ޢަމަލު ކުރެއްވީ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ވެސް ހަމަ އަޅުގަނޑުމެން ކަހަލަ އިންސާނެއް. އަޅުގަނޑުމެން ހަމަ ކާ އެއްޗެހި ކައިގެން ބޮއެގެން ނިދައިގެން ހުރިހާ ކަމެއް ކޮށްގެން އެ އުޅުއްވި ބޭކަލެއް. ހަމައެކަނި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އަޅުގަނޑުމެން ޢާއްމު އިންސާނަކާ ހުރި ތަފާތަކީ، އެކަލޭގެފާނަށް ވަޙީ ބާވާލެއްވޭކަން. އެހެން ނޫނީ އެކަލޭގެފާނަކީ ހަމަ ހުރިހާ އިންސާނުން ކޮށް އުޅުނު ހުރިހާ ކަމެއް ކޮށްގެން އުޅުނު ބޭކަލެއް. ހިތާމަތަކާ، ހިތްދަތިކަމާ، އުފާތަކާ، މި ދުނިޔަވީ ހުރިހާ ކަމެއްވެސް އެކަލޭގެފާނަށް ކުރިމަތި ވަޑައިގަންނެވި. އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ހުންނަވަނީ ޣަނީމާ މުދާ ބެއްސެވުމަށްޓަކާ. ހުންނަވަނިކޮށް، އަޢުރާބީންގެ މީހަކު އައިއްސަ މި ދަންނަވަނީ، އަޢުރާބީންނަކީ ރަށްފުށުގެ މީހުން. އައިއްސަ މި ދަންނަވަނީ، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ތިއްބަވާނެ މި ޞަޙާބީ ބޭކަލުން ވެސް. އޭގެ ތެރެއިން އެއް މަޝްހޫރު އެއް ބޭކަލަކީ ޢުމަރުގެފާނު. ގަދަފަދަ ބޭކަލެއް. ކޮންމެއަކަސް މިފަދަ ބޭކަލުން ތިއްބަވަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ. އެއްދުވަހަކު އަޢުރާބީއަކު އައިސް، ރަށްފުށުގެ ބޭކަލަކު އައިސް މި ދަންނަވަނީ، މުޚާޠަބް ކުރި ގޮތަކީ، زدني يا محمد. މި ރަސޫލުﷲ މި ކުރައްވަމުން ދެން ގެންދަވާ މަސައްކަތަކީ އެއްކަލަ ޣަނީމާ މުދާ ބެއްސެވުމުން، ހަނގުރާމައިގަ ނުވަތަ އެހެނިހެން ގޮތްގޮތުން ވެސް ލިބިފަ ހުންނަ މުދާ މުސްލިމުންނަށް ބެއްސެވުމުގަ އެކަލޭގެފާނު މަސައްކަތް މި ކުރައްވަނީ. އާގޮތަށް އައިސް އެއްކަލަ މީހަކަށް މި ބުނަނީ، زدني يا محمد، އޭ މުޙައްމަދޭ، އަދި އިތުރަށް ދޭށޭ. فليس المال مالك، ތި މުދަލަކީ ތި، އެ ބޭފުޅާގެ ޢިބާރާތުން ނަމަ، ތި މުދަލަކީ ތި މުޙައްމަދުގެ މުދަލެއް ނޫނޭ. فليس المال مالك ولا مال أبيك، އަދި ތި މުދަލަކީ ތި މުޙައްމަދުގެ ބައްޕަގެ މުދަލެއްވެސް ނޫނޭ. އެހެންވީމަ، މިހިރީ އަޢުރާބީންގެ މީހަކު އައިސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޚާޠަބު ކުރި ގޮތް. ﷲ ތަޢާލާ އަންގަވާފަވޭތަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޚާޠަބު ކުރާއިރުގަ ރީތި ގޮތުގަ މުޢާމަލާތް ކުރުމަށް؟ ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކިހިނެއް މި ކަންތައް ކުރެއްވީ؟ އޭގެ ރައްދުގަ އެކަލޭގެފާނު ޖަވާބު ދިނީއެއް ނޫނޭ. މިބުނީ އޭގެ ރައްދުގަ އެކަލޭގެފާނު ރުޅިއައިސްގެން އެއްވަރު ހަރުކޮށް އެކަލޭގެފާނު ވިދާޅުވިއެއް ނޫން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، فتبسم النبي، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިނިވަރުނަ ކުރެއްވި، ހީލި. وقال صدقت، މި ވިދާޅުވީ ކީކޭ؟ ރަނގަޅޭ، ތެދު ވާހަކައެކޭ ތީ. މި ތިމަންނާގެ އަމިއްލަ މުދަލެއް ނޫނޭ. މި ރަނގަޅޭ މި، إنه مال الله، مال الله. މި މުދަލަކީ މި ރަނގަޅޭ. މީ ތިމަންނާގެ އަމިއްލަ މުދަލެއް ނޫނޭ. މި ﷲ ގެ މުދަލެއް. އެހެންވީމަ، މީގަ ޞަޙާބީ ބޭކަލުން މިކަމާ ހިތްހަމަނުޖެހިވަޑައިގެން، ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، އޭނާ އެ ބުނި ބަހަކީ ތެދު ބަހެކޭ. އެހެން އޭގަ ރުޅިއަންނާކަށް ނުޖެހޭތާ. އެހެން ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ އެހެން ބުނެލާ ކުދިކުދި ބަސްބަހަށްވެސް ރުޅި އާދެވެނީ. އެހެން ޙަދީޘް ބަސްފުޅެއްގަ، އެހެން ވާހަކައެއްގަ މި ވާގޮތަކީ، ޚަލީފާ ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ޚިލާފަތުގަ އެކަލޭގެފާނު ރައްޔިތުންގެ ޙާލު ބެއްލެވުމަށްޓަކާ މި ވަޑައިގަންނަވަނީ، ނިކުމެ ވަޑައިގެން، އެކަލޭގެފާނު މިސްކިތަކަށް މި އަރާވަޑައިގަންނަވަނީ. ކޮންމެއަކަސް ޚަލީފާ ކަމުގަ ވާތީވެ، އެކަލޭގެފާނާއެކު ހަށިފަހަރުވެރިން ވެސް ތިއްބެވި. ދެން މި މިސްކިތަށް މި އެކަލޭގެފާނު މި އަރާވަޑައިގަންނަވަނީ އެއްކަލަ މި ރައްޔިތުންގެ ޙާލު ބެއްލެވުމަށްޓަކައި. ކޮންމެއަކަސް މިސްކިތުގަ މި އޮންނަނީ މީހަކު ނިދާފަ. ދެން މިސްކިތަށް އޭރު އައްޔެއް ނުވާނެތާ ދެއްތޯ، ބޮތްކެއް ނުހުންނާނެ. އެހެންވީމަ، އެ އަނދިރިކަމުގެ ތެރޭގަ މީހަކު ނިދާފަ އޮއްވަ، މި ކަންތައް މި ކުރެވުނު ގޮތަކުން އެއްކަލަ ނިދާފަ އޮތް މީހެއް ހޭލެވިއްޖެ. އިނގޭތޯ؟ އެއްކަލަ އަނދިރީގަ ހިނގާފަ ދަންޏާ، އަޅާވެސް ގަނެދާނެތާ؟ ނުވަތަ އެނޫންވެސް ގޮތަކުން މީހަކަށް ހިލަމެއްވެގެން ހޭލެވިދާނެތާ؟ އެއްކަލަ ނިދަން އޮތް މީހާ، فرفع الرجل رأسه وقال، މި ނިދަން އޮތް މީހާ، މީނަ މި މުޚާޠަބު ކުރަނީ ކާކަށް؟ ޚަލީފާއަށް. އޭރުގެ ޚަލީފާއަކަށް ހުންނެވި ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒަށް. މި ވިދާޅުވަނީ، މޮޔަވީހޭ؟ أمجنون أنت؟ މޮޔަވީހޭ؟ فقال عمر، ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ކިޔޭކޭ މި ވިދާޅުވަނީ؟ ނޫނެކޭ. فقال لا. وأراد الشرطي أن يضرب الرجل فقال له عمر: لا تفعل، إنما سألني أمجنون أنت فقلت له لا. ކޮންމެއަކަސް ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒަކީ މި ޚަލީފާ. ޚަލީފާޔާ މިހާ ހަޑިކޮށް ބޭއަދަބީކޮށް މުޢާމަލާތް ކުރީމަ މީނަ މި ބުނަނީ މޮޔަވީ ހެއްޔޭ؟ މޮޔައިން ހެއްޔޭ؟ ނުވަތަ މިހެން ބުނީމަ ކީކޭ؟ މި ބުނާ ނޫނެކޭ. ދެން އެތަނުގެ ހަށިފާރަވެރިއެއް ގޮތުގަ މި ހުންނެވި ޚަލީފާގެ ސިފައިންގެ މީހަކު މި އުޅުނީ އެމީހާ ގައިގަ ޖަހަން ވެގެން. ނުވަތަ އޭނާއަށް އަދަބެއް ދޭން. އުޅުނީމަ ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް މި ވިދާޅުވަނީ، އޭނާއަށް އެހެން ހަދާށޭ. އޭނާ ތިމަންނާ ސުވާލެކޭ ކޮށްލީ. ތިމަންނަ ޖަވާބުގަ މި ބުނީ ނޫނެކޭ. އެހެންވީމަ، މި އެބޭކަލުން އެއްކަލަ މީހުން ރުޅިއަރުވަން އުޅުނީމަ، ނުވަތަ މީހުން ހަޑިކޮށް މުޢާމަލާތް ކުރީމަ، އެބޭކަލުން ކަންތައް ކުރެއްވި ގޮތަކީ. އެހެން ފަހަރަކު، އަނަސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ އެކުގަ ހިންގަވާފަ ވަޑައިގަތީމޭ. އެކަލޭގެފާނު ތުރުކުރައްވައިގެން ހުންނެވީ ބޯ ގިރުވާނެއްވާ ހެދުންކޮޅެކޭ، ނަޖުރާނީ ހެދުންކޮޅެއް ކަމުގަ ބަޔާންވެގެން ވަނީ. ފަހެ އަޢުރާބީއަކު އައިސް ވަރަށް ބާރަށް އެކަލޭގެފާނުގެ ހެދުންކޮޅުގަ ހިފައިފިއޭ. އަޢުރާބީންނަކީ ކުރިން ވެސް މި ބުނެވުނު ފަދައިން ރަށް ފުށުގެ މީހަކު އައިގޮތަށް އައިސް އެކަލޭގެފާނުގެ ގިރުވާނުގެ ހިފަނި ގަދައޭ. ހިފިލެއް ބާރުކަމުން ގިރުވާނުގެ އަސަރު އެކަލޭގެފާނު ކަނދުރާކޮޅުގަ ހުއްޓާ ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގަތީމޭ. މި އައި އަޢުރާބީ މީހަކު ކަންތައް މިކުރި ގޮތަކީ އެކަލޭގެފާނުގެ މި ހެދުންކޮޅުގަ ހިއްޕެވި، ހިއްޕެވި ހިއްޕެވީނު މި ކަރުގަ އެ ގިރުވާނުގެ އަސަރު ފާޅުވާން ހުޅިއޭ. އެއަށްފަހު އެ އައި މީހާ މި ބުނަނީ، ކަލޭގެފާނުގެ އަތުގައިވާ ﷲގެ މުދަލުން ތިމަންނާއަށް ދޭށޭ. އިނގޭތޯ؟ ދެން ފަހެ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެމީހާ ދިމާއަށް އެނބުރިވަޑައިގަތުމަށް ފަހުގަ ހިނިފުޅު ވެޑުވި. އެއަށްފަހު އޭނާއަށް ދިނުމަށް އަމުރު ކުރެއްވި. އެހެމަ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއްކަލަ މި ނުވިސްނޭ މީހުން އައިސް ރުޅިއަންނަ ގޮތަށް މުޢާމަލާތް ކުރީމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޢަމަލު ކުރައްވާފަ ހުރި ގޮތަކީ، އެއްވެސް ޙާލެއްގަ އެކަލޭގެފާނަކީ ދުނިޔެވީ އެއްވެސް ކަމަކާ އެއްވެސް މީހަކު ދެކެ ރުޅިއަރާ ބޭކަލެއް ނޫން. އެކަލޭގެފާނު ހަމައެކަނި ރުޅީގެ އަސަރު ފާޅުވެގެން މިދަނީ ދީނީ ގޮތުން އެ ދިމާވާ ކަމެއްގެ ސަބަބުން. ޢާއްމު މީހަކު އެކަލޭގެފާނާ މެދު އެ ކުރައްވާ އެއްވެސް ކަމެއްގެ ސަބަބުން އެކަލޭގެފާނު އޭގެ އަސަރު މީސްތަކުންނަށް ފާޅެއް ނުކުރައްވާ. ކޮންމެއަކަސް ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ރުޅި އަންނަ ހިނދުގަ ނުވަތަ ރުޅިން ސަލާމަތް ވުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކެއް ބަޔާން ކުރައްވާފައި. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ފަރުވާޔަކީ ރުޅި އަންނަ ހިނދުގަ އަޢޫޛު ކިޔުން. އެނގިވަޑާންނާނެ ފަދައިން މި ރުޅިއަކީ މީ ޝައިޠާނާގެ ކިބައިން އަންނަ އެއްޗެއް. އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ އިންނެވި މަޖިލިހެއްގެ ދެމީހަކު މި ޒުވާބު މިކުރަނީ، އެމީހުންގެ ރުޅީގެ އަސަރު އެމީހުންގެ މޫނުމަތިން ފާޅުވާން މިހުރީ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ތިމަންކަލޭގެފާނު ވިދާޅުވެ ދެއްވަން ހެއްޔޭ ބަސްފުޅެއް، އެ ބަސްފުޅު ވިދާޅުވެއްޖެކަމުގަ ވާނަމަ، ތި ހުރި ރުޅީގެ އަސަރު ފާޅުވެގެންދާނެ ކަމެއް. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވީ އަޢޫޛު ކިޔުމަށް. އެހެމަ ރުޅި އަންނަ ހިނދުގަ ނުވަތަ ރުޅި އަޅުގަނޑުމެން ގަދަވާކަމުގަ ވާނަމަ، އަޢޫޛު ކިޔުމަކީ މީ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް. ދެވަނަ ފަރުވާގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް އެއީ ރުޅި އަންނަ ހިނދުގަ އަނގައިން ނުބުނެ މަޑުން ހުރުން. علموا ويسروا ولا تعسروا وإذا غضب أحدكم فليسكت. އެހެންވީމަ، މީ ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން ރުޅި އަންނަ ހިނދުގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް މީ އަނގައިން ނުބުނެ ހަނު ހުރުން. ތިންވަނަ ކަމެއްގެ ގޮތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ބަޔާން ކުރެއްވި، إن رسول الله صلى الله عليه وسلم قال لنا إذا غضب أحدكم وهو قائم فليجلس فإن ذهب عنه الغضب وإلا فليضطجع. ކޮންމެއަކަސް ބަޔާން މިކުރައްވަނީ ރުޅި އަންނަ ހިނދުގަ އެމީހާގެ ހުރި ހައިއަތު ބަދަލުކޮށްލާށޭ. މިސާލަކަށް، ރުޅިއައިރުގަ މީހަކު މިހިރީ އިށީނދެ، އެހެން ވެއްޖެކަމުގަ ވާނަމަ އެމީހަކު ކޮޅަށް ތެދުވެލާށޭ. މިސާލަކަށް މީހަކު ރުޅިއައި ގަޑީގަ އޭނަ މިހިރީ ކޮޅަށް، އެހެން ވެއްޖެކަމުގަ ވާނަމަ އޭނަ އިށީންނާށޭ. ރުޅިއައި ގަޑިއަކު މީހަކު މިހިރީ އޮށޯވެ، އެހެން ވެއްޖެ އޭނަ ތެދުވެލާށޭ. އެހެން މިގޮތަށް އެމީހާގެ ހައިއަތު މި ބަދަލުކޮށްލީމަ، އެއީވެސް އެމީހާގެ ރުޅި މައިތިރިވާ ކަމެކޭ. މީ ހަމަ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދާ ކަމެއް. އަދި ހަމަ އެންމެ ހަތަރުވަނަ ކަމެއްގެ ގޮތުގަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، إن الغضب من الشيطان وإن الشيطان خلق من النار وإنما تطفأ النار بالماء فإذا غضب أحدكم فليتوضأ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ރުޅި މި އަންނަނީ ޝައިޠާނާގެ ކިބައިންނޭ. ޝައިޠާނާ އުފެދިފައި ވަނީ އަލިފާނުންނޭ. އަލިފާން ނިއްވާލޭ ފެނުން. އަލިފާން ނިއްވާލޭ ފެނުން. މާނަޔަކީ ފެންޖަހާ އަލިފާން ނިއްވާލޭ. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ރުޅިއަތުވެއްޖެ ކަމުގަ ވާނަމަ، ވުޟޫ ކުރާށޭ. އެހެންވީމަ، މީވެސް އަޅުގަނޑުމެންނަށް ރުޅި އަންނަ ހިނދުގަ ރުޅިން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައް. އެހެމަ، މައިގަނޑު ހަތަރު ކަމެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ، އޭގެ ތެރެއިން އެއްކަމަކީ އަޢޫޛު ކިޔުން. ދެވަނަ ކަމަކީ މި ރުޅި އަންނަ ހިނދުގަ އިތުރަށް އޭގެ ރައްދު ޖަވާބު ނުދީ، ސުކޫތުގަ އެއްވެސް ހަނު ހުރުން. ތިންވަނަ ކަމަކީ އެމީހެއްގެ ހައިއަތު ބަދަލުކުރުން. މާނަޔަކީ މީހަކު މިސާލަކަށް ރުޅި އަންނަ ހިނދުގަ އިށީނދެ އިންކަމުގަ ވާނަމަ ކޮޅަށް، ކޮޅަށް ހުރިކަމުގަ ވާނަމަ އިށީނދެ، އޮށޯވެއްޖެކަމުގަ ވާނަމަ ކޮޅަށް ނުވަތަ އިށީނދެ އެގޮތަށް ޢަމަލު ކުރުން. ހަތަރުވަނަ ކަމެއްގެ ގޮތުގަ މި ބަޔާން ކުރައްވަނީ މި ވުޟޫ ކުރުން. އެހެން މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ރުޅިން އެމީހަކު ސަލާމަތްވުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތައް. އެހެންވީމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘް ބަސްފުޅަށް ޢަމަލު ކުރީމަ، އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފަވަނީ ސުވަރުގެ އަޅުގަނޑުމެން ވަންނާނެ ކަމުގަ. އެހެމަ ވަރަށް ފަސޭހަ ކަމެއް، އަޅުގަނޑުމެން ނަފްސު މި ކޮންޓްރޯލް ކުރަން ޖެހެނީ. އަޅުގަނޑުމެންގެ މުދަލުން ހޭދަތަކެއް ކުރާކަށް ޖެހެނީއެއް ނޫން. އަޅުގަނޑުމެން ތަނަކަށް ދާކަށް ޖެހެނީއެއް ނޫން. ހަމައެކަނި އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމަކީ ރުޅި އަންނަ ހިނދުގަ އެ ނަފްސު ކޮންޓްރޯލް ކޮށްފަ، އެ ރުޅީގެ އަސަރު އެހެން މީހުންނަށް ނުބޭލުން. އިނގޭތޯ؟ އެމަ އަޅުގަނޑު ދުޢާއަކީ ހުރިހާ ބޭފުޅުންނަކީ ވެސް މި ޙަދީޘާ އެއްގޮތަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސާ އަދި ތި އެންމެ ބޭފުޅުންނަށް އަޅުގަނޑު ވަޞިއްޔަތް މި ކުރަނީ، ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެންނަކީ ރުޅި ކޮންޓްރޯލް ކުރާ ބައެއް ގޮތުގަ ވާން އެބަޖެހޭ. އަޅުގަނޑުމެންނަކީ ރުޅިއަރާ ހިނދުގަ އެކަކު އަނެކަކާ ދިމާލަށް ބަސްބުނާ މީހުން ކަމުގަ އަޅުގަނޑުމެން ނުވާންވީ. ރުޅިއައުމުން އަޅުގަނޑުމެން އަތުން ފައިން ގޯސް ނަހަދަންވީ. ރުޅިއައުމުން އަޅުގަނޑުމެން ކަންތައް ކުރަންވީ ގޮތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެވަނީ ބަޔާންކޮށްދެއްވާފަ. އެފަދަ ގޮތަކަށް އަޅުގަނޑުމެން ޢަމަލު ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ރުޅި އިރާދަކުރެއްވިޔާ މަޑުވެގެން ދާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ރުޅި މަޑު ބައެއްގެ ގޮތުގަ ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ދީނަށް ޢަމަލު ކުރާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ އިސްލާމް ދީން ދެކެ ލޯބިވާ، އަދި ދީނީ މަޖިލިސްތަކުގަ އަޅުގަނޑުމެންގެ ވަގުތުތައް ހޭދަކުރުމަށް ލޯބިކުރާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ޢަމަލުގަ ބަރަކާތް ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް އިޚްލާޞްތެރިކަން މިންވަރު ކުރެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. والسلام عليكم ورحمة الله.